어젯밤에 산불이 겁나게 크게 났는데요. 다행히 바람이 반대편으로 불어서 농장도 소나무도 뭐 이상은 없습니다. 근데 다른 데는 지금 다 아작이 났어요. 우리 그 조합원 하시는 분 한 농장이 전부 전소가 됐어요. 이따 한번 가봐야 됩니다. 그리고 어제 바람이 얼마나 셌는지, 이 지금 컨테이너거든요. 저희 사무실 겸 창고 뒤로 한 발자국이 밀렸어요. 원래 여기서 이렇게 밟고 이렇게 가야 되는데 지금 이만큼이 밀렸어요. 이제 다 밀린 겁니다. 이렇게 바람이 셌으니 이게 원래 여기가 아닌데 이거 올라가 있어야 되는데 지금 내려가 있어요. 근데 이걸 어떻게 올려야 될지 모르겠네. 이걸 들지도 못하는데 그냥 받쳐놔야 될 것 같아요. 방법이 없어요. 이게 인력으로는 들 수가 없거든요. 저야 이 정도인데 다른 데는 홀라당 다 타버려갖고 집이고 뭐고 큰일 났습니다. 깝깝합니다. 저야 뭐 이건 뭐 아무것도 아니고 다른 데가 난리예요 지금. 임시 랑편으로 이렇게 놓고 방법이 없어요. 와, 바람이 얼마나 불었으면 이게 뒤로 다 이렇게 많이 밀렸을까요? 와, 깝깝싶습니다. 뭐 일단 이렇게 넣고 사람 부르는지 장비를 불러야 될 것 같아요. 이 인력으로는 이게 누워서 들 수가 없어요, 컨테이너를. 많이 밀렸죠? 한 발자국 좀 더 되게 밀렸어요. 그나마 이 소나무가 안 부러져서 천만다행입니다. 또 소나무가 부러졌으면 밑에 하우스를 덮쳤을 텐데 제가 저 큰 한 걱정이었거든요. 이상은 없습니다. 다른 데가 걱정이에요. 에휴.